ประชาชนคนหมู่มาก ตลอดทั้งสรรพสัตว์ จะต้องเป็นคนที่วางใจให้เป็นได้ดุจดังว่าแผ่นดิน คือต้องยอมรับไม้ค้อนและก้อนหินของผู้คนให้ได้เด้ การทำดี การทำสิ่งที่เป็นประโยชน์โดยบ่หวังสิ่งใดตอบแทน เป็นสิ่งที่ทำได้ยาก เป็นสิ่งที่ทำได้ยาก แล้วก็หลายคนก็บ่ยอมรับอีก นั่นแหละ จึงบอกว่าหากไผสิเป็นคนดี ต้องทำใจให้ได้ดุจดังว่าแผ่นดิน แผ่นดินนี่มันบ่สนใจดีหรือร้ายกับไผเด้ นั่นแหละ ว่ามันต้องฝืน ต้องอด ต้องทน แล้วก็ต้องยอมรับได้ ทั้งค้อน ไม้ ก้อนหิน เสียงกระแทก นินทา ด่า แม้กระทั่งความตาย บ่แม่นเรื่องง่ายเด้ การเป็นคนดี พวกเจ้าเอ๋ย แต่ว่าการเป็นคนเลวเนี่ยง่าย ถ้าสิเปรียบอย่างหนึ่งก็เปรียบดุจดังว่าเขาโคกับขนโค ขนโคทั้งตัวนี่มีเท่าไหร่ แต่ว่าในงัวนั่นมีแค่สองเขาเท่านั้น นั่นแหละ 90 ล้านต่อหนึ่ง คิดเบิ่งเอาโลด นั่นแหละ จั่งซั้นแหละ เฮาต้องทวนกระแส เฮาต้องฝืน คือเฮาต้องรับได้ทุกอย่างนะ บ่ว่าไม้ค้อนและก้อนหิน เสียงติฉินนินทา และเสียงด่า ตลอดกันทั้งการลอบทำร้าย ทำลาย หรือฆ่า เป็นความจริงเด้ พวกนี้บ่แม่นธรรมดาเด้ เพราะว่าหยัง คนเลวมันมีเท่าใดซั้น เทียบกันบ่ได้ เทียบกันบ่ได้ จั่งว่าต้องทำใจให้ดุจดังแผ่นดิน พวกเจ้าคิดว่าแม่นหรือบ่แม่นเด้อ คิดเบิ่งเอา บ่ต้องเอาหยังยาก บ่ต้องมองไกล บ่ต้องมองถึงส่ำหลวงพ่อก็ได้ไป ให้พวกเจ้าคิดว่า การที่พวกเจ้าแต่ละคนแต่ละคนออกมาฝึกหัดปฏิบัติธรรมนี่ เสียงกระแสของชาวบ้าน เริ่มจากครอบครัวของเจ้าของเอง ญาติพี่น้อง ทั้งพ่อและทั้งแม่ แล้วก็คนในหมู่บ้าน บ่มีผู้ใดเห็นด้วยเด้ สารพัด แต่เขาสิเว้ากระแทกแดกดัน สารพัด ถ้าเป็นผู้หญิงก็ว่ามันมักพระ ถ้าเป็นผู้ชายก็ว่ามันเป็นบ้า มันงมงาย มันนั่นนี่ เห็นบ่ล่ะ เอาแค่บ้านเจ้าของนั่นก็พอเข้าใจได้แล้วล่ะ อีหยังก็ดี เฮ้ย บ่รับหู ยังบ่มื่นหูมื่นตา บ่เบิ่งบ้านเบิ่งเมือง เฮ็ดผิดบ้านผิดเมือง ว่าเด้ จริงหรือบ่จริงล่ะพวกเจ้า คนบ้านหนึ่งๆ มาจักคนเดี๋ยวนี้ คนบ้านหนึ่งๆ มีจักคน นั่นแหละ แล้วคนทั้งบ้านเท่าใด น่าสิอยู่ในหมื่นละหนึ่งเนาะ คนบ้านนี้ 10,000 คน มีผู้หนึ่ง คนบ้านนั้น 8,000 คน มีผู้หนึ่ง จั่งซี้แหม แล้วได้หลบ ได้หลีก ได้ลี้ ได้พยายามที่จะต้องเอาไปอธิบาย ฉะนั้น จึงบอกว่าให้ทำใจดุจดังแผ่นดิน แผ่นดินนั้นไม่ว่าใครจะทำดีหรือร้ายก็ช่างมันนะ รับได้ทั้งนั้น เพราะว่าแผ่นดินนั้นมันบ่นำค้อนไม้ ก้อนหิน ก้อนดิน คำนินทาต่างๆ เจ็บแสบปวดร้อน เขาบ่นำเข้ามาเด้ แหละ จึงจะเป็นไปได้นั่นแหละ ถ้าใครอยากจะทำดี อยากเป็นคนดี อยากเป็นคนที่เสียสละทำประโยชน์เพื่อผู้อื่นโดยไม่หวังสิ่งใดตอบแทน ท่านทั้งหลายเหล่านั้นจะต้องทำใจให้ได้ดุจดังแผ่นดิน เพราะว่าท่านจะต้องรับได้ทั้งไม้ค้อนและก้อนหิน คำติฉินนินทา สาปแช่งด่า ตลอดทั้งทำร้ายและทำลายให้เสียชีวิต ขนาดนั้นเด้อ บ่ได้เว้าเล่นเด้ พวกเจ้าเบิ่งดีๆ โลด พวกเจ้าสิออกมาจากบ้านน่ะ แม่นบ่ล่ะ เขาก็ยังบ่ทันได้ยอมรับเด้ เท่าเดี๋ยวนี้ก็ดี เอ้ย เซาๆ เอ้ย เฮ็ดบ่คือบ้านคือเมือง ก็บ้านเมืองมันพาลงนรก พวกเจ้าก็สิลงนำเขาหั่นติ ซั่นแล้ว ยกตัวอย่างอีกอันหนึ่งคือเฮาเผาศพนี่ บ่มีการสวด บ่มีการพิธีใดๆ ทั้งสิ้น เตาพร้อม ฟืนไม้พร้อม ศพพร้อม ขึ้นเผาเลย บัดนี้คำครหานินทาติฉินต่างๆ สารพัดเกิดขึ้นเด้บัดนี้ แม่นบ่ล่ะ จั่งซั้นแหล้ว สิได้บุญอิหยังว่าไปเด้ นั่นแหละ คนมันหลงหลาย บ่ต้องห่วง เขาก็ว่าเฮาหลงคือกันนั่นแหละ เขาก็ว่าเฮาหลง เฮางมงาย เขาก็ว่าเฮาบ่มื่นหู บ่มื่นตาเบิ่งบ้านเบิ่งเมือง นั่นแหละ จั่งซั้นแหละ เหมือนกับทั้งโลกนี่ มีพระพุทธเจ้าผู้เดียว เข้าใจบ่ล่ะ เขาก็ต้องต่อต้านพระพุทธเจ้าผู้เดียว ซึ่งเว้าหรือแสดงสิ่งที่คนบ่ฮู้จักออกมา คนฮู้จักเหมือนกันหมด ที่สิฮู้จักเสมอกันนั่น ตัณหาและอุปาทาน ความอยากได้ อยากดี อยากมี อยากเป็น ความมักย้อง ความอยากได้ลาภ ความสรรเสริญ ความมียศถาบรรดาศักดิ์ มีเกียรติ ความบ่เจ็บ บ่ปวด บ่ป่วย บ่ไข้ บ่ตาย นี่คือเขารู้จักเท่ากันเบิดเลยนี่ คำอิจฉา คำนินทา คำสารพัด ยกย่องสรรเสริญ นี่เขา คนทั้งโลกรู้จักแนวนี้เบิดเลย แต่ว่าพระพุทธเจ้าแหกสิ่งเหล่านี้ออกมาได้ ก็มีผู้เดียว นั่นแหละ เพิ่นหังยากกว่าเฮาตั๊ว เพิ่นเป็นต้นฉบับ ขนาดนักพจน์บำเพ็ญเพียรนำกันยังต่อต้านนะ จั่งซั้นแหล้ว แต่ว่าเพิ่นนั่นยังสามารถยืนหยัดโดยลำพังพระองค์เองได้ พวกเฮานั้นมันแค่ว่ากินมูลเก่าเพิ่นซื่อๆ เด้นี่ เห็นบ่ล่ะ พวกเฮาบ่ได้แม่นต้นฉบับ พวกเฮาบ่ได้แม่นต้นแบบ บ่ได้ลำบากส่ำเพิ่นซ้ำ นั่นแหละ คือเฮาสิเฮ็ดทีเดียวนี่ก็มีเสียงเว้า เห็นบ่ล่ะ เผาศพคนตายก็ปิดก็บังคักเนาะ ว่าเด้ พวกหูหนวกตาบอด พวกตาบอด พวกหูบอดตาหนวก เข้าใจบ่ล่ะ ปิดบังแม่ง กูแชร์ไปทั่วโลกเอาโลด คนเบิ่ง 3 ล้านกว่าพุ้น จั่งซั้นแหละ เป็นจั่งซั้นแหละ พวกหูบอดตาหนวกกันเป็นจั่งซั้น มันเป็นหูหนวกตาบอดเด้ นั่นแหล้ว มันมองคนละมุมกัน เลยเอิ้นตาหนวกหูบอด ตามันก็มีพออยู่ แต่ว่ามันเอาตาเป็นหู เอาหูเป็นตา ซั้นแหล้ว นั่นแหละ เฮ้ย ว่าเฮาปิดบัง ว่าซั้น ปิดบังแม่งบ่ คนเบิ่งตอนนี้เท่าใด 3 ล้านกว่าพุ้น ที่เขาต้องการเฮ็ดตามตัวอย่างเฮา นั่นแหล้ว คือตอนมีชีวิตอยู่นี่ นี่ บุญหรือบาปทำไว้ตอนนี้ ตอนบ่ทันได้ตายนี่ ตายแล้วมันก็ดุจดังว่าท่อนไม้ท่อนฟืน เมื่อวิญญาณไปปราศ หมดความรู้สึกทางกาย ก็เหลือแต่วิญญาณทางใจ ตัวจิตนั่นก็เคลื่อนที่ไป ตายจุติไป ไปสู่ปฏิสนธิวิญญาณใหม่ กับภพใหม่ก็ว่าไปพุ้นเด้ นั่นแหล้ว เขาบ่ได้ฮู้จักนำเฮาเด้ ในจั่งซี้ แม่นหยังน้อจุติ แม่นหยังน้อปฏิสนธิวิญญาณ แม่นหยังน้อนี่บ่จัก นั่นแหล้ว นะ เฮาสิเฮ็ดเป็นตัวอย่างในแถบถิ่นนี้ ไผสิเห็นด้วยบ่เห็นด้วยก็ซ่าง คือจั่งเฮา ตอนนี้คือเฮากำลังเฮ็ดอันเตาเผา ซึ่งน่าจะแล้วเสร็จแล้วล่ะ เตาเผา ผู้ใดอันที่อดไว้บ่ทันตายก็ตายซะบาดนี้ อด บ่ต้องอดดอก เพราะว่ามันแล้วแล้ว บางหั้นบอกว่า อย่าเพิ่งเด้อ อย่าเพิ่งเด้อ เฮ็ดเตาเผาก่อน บ่ทันแล้ว อดเอาซะก่อน ผู้อดไว้ก็มีอยู่นะ บัดนี้แล้วแล้ว ตายซะ บัดนี้เผาให้ดอกบาดนี้ จั่งซั้นตั๊ว ตายซะบาดนี้ เมื่อกี้นี่อดไว้หลายมื้อแล้ว จั่งซั้นแล้ว บ่ว่าความดี บ่ว่าความเลว บุญหรือบาป ฝังไว้ในจิตตสัญญาตัวนี้เอง อยู่ในเวทนาสัญญา อยู่ในสังขารสัญญา อยู่ในจิต อยู่ในวิญญาณสัญญา นี่ อยู่ในตัวนี้เอง บ่อยู่ไสล่ะ นั่นแหละ ตายแล้ว เมื่อวิญญาณไปปราศ เห็นบ่ หยังละ ลืมแล้วนี่ อจิรัง วัตยัง กาโย นี่ อธิสเจ สุโธ อเปตวิญญาโณ นิรัตถังวะ กลิงกลัง อันนั้นแหละ ตอนที่เป็นคนอยู่ บุญและบาปได้สร้างเอาไว้แล้ว ติดไว้อยู่ในจิตในใจนี่แหละ รวมไว้แล้ว บันทึกไว้แล้ว เรื่องสัญญา เวทนา สัญญา สังขาร วิญญาณ รวมอยู่ในความทรงจำอันเดียว นั่นแหละ เลยเอิ้นว่าจิตเป็นผู้รู้ ผู้รู้กับจิตก็คือสิ่งเดียวกัน แต่ว่าสิยึดหรือบ่ยึดก็ต่างหาก อันนี้ นั่นแหละ บัดนี้ตายแล้วเป็นดุจดังว่าท่อนไม้ท่อนฟืน แต่ว่าผู้ใดที่หลายๆ อย่างที่เฮาสิแนะนำให้ และว่าเป็นผู้นำให้ในทางนี้นะ พวกเจ้าว่าคนตายปุ๊บนี่ บางหม่องก็มีพวกเล่นไพ่ไฮโล ไปเว้ากับไทเฮือนว่าสิเอาค่าตรงเท่านั้นเท่านี้มั่ง หลายแบบหลายอย่างนะ บางคนก็เห็นแค่ประโยชน์รายได้แค่นั้น แต่ว่าบ่ได้เห็นตอนมันเสีย มันเสียหลายกว่านั้น บางคนก็บ่มีเงินในการทำฌาปนกิจศพ บ่มีเงินใส่ซอง บ่มีเงินในการเลี้ยงคนแขกที่มา ซื้อเหล้า ซื้อเบียร์ หอยแครง แมลงภู่ ขาหมู ขาไก่ และหลายๆ อย่างในการนั่นแหละ ในการที่จะต้องเสียนะ บางงานเบิด 600,000 700,000 บางงาน 500,000 อย่างต่ำๆ ก็แสนกว่า บัดผู้บ่มีก็ได้หยิบได้ยืมเด้ เฮ็ดบ่คือบ้านคือเมืองเขา มันบ่แม่นแนวเด้ ว่าเด้ มันสิมีคนผู้เว้าอยู่ในหั่นแหละ มันสิมี บัดนี้เอาศพไปนานๆ ก็วันอังคารเผาบ่ได้เด้ แรมเท่านั้นค่ำก็ไปบ่ได้อีก บ่แม่นวันอังคารก็ดี บ่ดี บ่ถืก ถ้าถืกวันอังคารแรมใดขึ้นใดก็ซ่าง บ่เกี่ยวบัดนี้ แต่ว่า โอ้ย แรม 5 ค่ำ ผิด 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 นั่น ถืกวันพระบ่ดีจักอย่าง เซาๆ ไหลไปเรื่อยเด้ ส่วนผู้บ่มีเงิน ตายแล้ว มันสิคิดอุกอั่งเลย กูจะเอาเงินไส กูจะเอาเงินไส ฌาปนกิจหมู่บ้านก็แค่นั้นแหละ แล้วจั่งว่า สำหรับสถานที่แห่งนี้ เฮาสิเผาให้ฟรีๆ บ่ต้องเสียเงินจักบาทก็ได้ มาโลด สมมุติว่าอยู่สกลนคร พวกเจ้าอ่านเบิ่งแล้ว งานผู้นั้น งานผู้นั้นเบิด 500,000 งานผู้นี้เบิด 300,000 400,000 บ้า กูจ้างรถโรงพยาบาล หรือว่ามูลนิธิอันใดอันหนึ่ง จ้างเขามา 20,000 หรือ 10,000 จั่งซี้ ไปเผานำเพิ่นนี่บ่ดีกว่าบ่ แน่ ทั้งบ่ได้เสียเวลาทำมาหากินอย่างหนึ่ง ทั้งบ่ได้ยุ่งยากนำซื้อเหล้าเมายาให้คน แม่นบ่ล่ะ ทั้งบ่ได้เป็นบ่อนการพนันอยู่ในเฮือนหลังนั้นอีก จั่งซั้นตั๊ว เว้ากันเลย ในลูกเต้าผู้ใดเลี้ยงพ่อเลี้ยงแม่อยู่นั่น ถ้าผู้ใดอยากจัดงานก็เอาไปจัดอยู่เฮือนผู้นั้น นี่แนะนำให้ ถ้าผู้ลุงว่า คือว่านี่ มาอยู่นำน้องสาวหล่า ตายแล้ว แต่ว่าคันเขาพากันทุกข์ยากอยู่จั่งซี้ ถ้าผู้ลุงว่า เอ้ย จัดเอาไว้ เฮาเป็นตระกูลมีเกียรติมีตา แต่ว่าความจริงภายในใจของเขาอาจจะบ่มีเงินก็ได้ เอาไว้จัก 7 มื้อเนาะอีหล่า จั่งซี้ เอาไว้เฮือนเจ้าซะ เบิ่งดูมันสิกล้าเอาอยู่บ่ พ่อแม่มันแท้ๆ เนาะ สิกล้าเอาไว้บ่ล่ะครับ เอา มึงเป็นผู้เลี้ยงเพิ่น มึงได้มูลหลาย มันสิไปหั่นเด้บาดนี้ จั่งซั้นแหล้ว นั่นแหละ ผู้ใดบ่มีเงิน มา สิเผาให้ การเผาของเฮาง่ายๆ พวกอันศพคนตาย เจ้าสิอยู่ทั่วโลกนี่ก็ซ่าง ถ้าพวกเจ้าฮู้นั่น โทรมาหาแอดมินเขา ตอนนี้มีคนตาย อยากไปเผานำหลวงพ่อ ซอยแนะนำระเบียบวิธีการแหน่ ทางนี้เขาก็สิบอก ตอนนี้ศพอยู่ไส ถ้าศพอยู่หั่นอยู่นี่ ทางนี้เขาก็สิบอกหมู่พระนี่ ไป เฮาเอาเตา เอาถ่านใส่เตาไว้ ถ่านใส่เตาเรียบร้อยแล้ว สุว่าอยู่สกลจั่งซี้ โอ้ย เฮาใส่บ่ได้โดนดอก สาอัน เตาก็อยู่นำเฮา ถ่านก็อยู่นำเฮาแหม ก็บอกเลย พวกแอดมิน เขาอีประสาทมันนี่ เอามาเลย มาได้เลยค่ะ เด้อ โอ้ ข้าก็เป็นเด็กกูนั่นนะ อีแม่มึงนี่ หรือจะเอามาได้เลยนะจ๊ะ ก็ว่าได้ เอามาได้เลย คือเห็นมันเว้าดอก สวัสดีค่ะ ญาติธรรมที่รัก ว่าซั่น แม่มึง มึงบ่ได้ฮักเขาจักเม็ดดอก มึงตั๋วเขาอีห่านี่ มึงเว้าไปซื่อๆ เนาะ กูเห็นผู้ใดมาบ่ถืกตา มึงสวบอย่างเดียว นั่นแหละ เอามาได้เลย เจ้าอยู่ไกลนั่น พอฮอดปุ๊บนี่ พวกเจ้าต้องกล้าเด้ ต้องกล้าฝืนประเพณี ฝืนพี่น้องพวกเจ้าเอง พวกเจ้าต้องกล้าฝืนคำครหานินทามาเด้ พวกเจ้าบ่ต้องไปสนใจดอก เขาบ่ได้เสียนำพวกเจ้า อยากว่าล่ะ มันมีแต่สิมาห่อของพวกเจ้าเมือหั้นติ นั่นแหละ เหมารถมาโลด 20,000 30,000 ก็เหมามาโลด แต่อยู่บ้านมันแสนกว่าแล้ว มานี่ก็ ถ้าอยู่ไกลนั่นน่ะ พวกทางนี้ก็สิเตรียมเตาถ่านไว้ให้ดอก แต่ก็มาโลด มาแล้วก็หอบหิ้วใส่ผ้าขาวกึบกับ ขึ้นตั้งไว้เทิงถ่าน เอาน้ำมันโซล่าราดลงไปแหน่จักหน่อย จูดปุ๊บปั๊บ พุ้นละ ฟ้ามันแห้งเบิด มันเหลือแต่ขี้เถ้าแล้วก็ พวกเจ้าอยากได้กระดูกคืนมาก็ไปเคลียร์เอาตั๊ว ข้อยได้เอาแต่ปุ๋ยเท่านั้นเด้ พวกใดอดตายไว้นั่นน่ะ ตายซะบาดนี้มันแล้วแล้วล่ะ เนาะ ซ่างอันทางนั้นเพิ่นก็มาซ่อยเก็บงานอยู่ มาแต่ทางใดบ่จื่อบ่ได้ นั่นแล้ว ผู้ใดอดตายไว้แล้วก็บาดนี้ก็แล้วแล้วเด้อ ตายซะบาดนี้ มาสิเผาให้ อดเอา พวกอดไว้ก็มีอยู่เด้ บาดนี้เซาบ่ต้องอด มาโลด จั่งซั้นแหละ จั่งว่าพวกเจ้าต้องกล้าที่สิทนทานต่อคำครหานินทา เสียดสีกล่าวตู่ใส่ร้ายสารพัด เพราะบางพวกก็ขาดรายได้เด้ แม่นบ่ล่ะ พวกอันบวชเอาซองอยู่บ้าน พวกเขาบ่รู้จักฝึกหัดปฏิบัติหยัง มันก็สิจ่ม มันก็สิด่ากูพู้นแหล้วบาดนี้ ด่าก็ด่าโลด ถ้ามันถามว่าด่ามึงแหละ ติกูเกินนึกว่าด่ากู มันก็แล้วหั่นตั๊ว เนาะ นั่นแหละ พวกอันถ้าจอบเอาซอง บาดนี้จั่งบ่มีงาน บาดนี้จั่งสิติดค่าเลข มื้อลึงตึงถือเด้บาดนี้ พวกอันบวชในบ้านนะ พวกเล่นเลขเล่นหยังอะนะ บาดนี้ก็ตีกันผิดกันกับแม่ค้าเลขหวย ธรรมดาบ่ ไปสวดใส่ซองให้ 300 มันจ่มเด้ เบ้ย บ่คุ้มเลย ว่าเด้ คุ้มแม่ง บ่ได้ไปรับจ้างทางใด ภาษาสวดกุศลาซื่อๆ นั่นแหละ พวกนั้นก็ขาดรายได้ ให้เขาฝึกหัดปฏิบัติตนเองไงล่ะเว้ย เนาะ จั่งซั้นแหละ ตอนนี้นักการพนัน แน่ เฮาส่งเสริมหลายอย่างเด้ ส่งเสริมให้เลิกเล่นการพนันแน่ ส่งเสริมให้พระ หรือว่าพวกภิกษุนักบวช บ่ว่าพระดอก พวกภิกษุนักบวชเข้ามา ก็ให้รู้จักความจริง ให้รู้จักฝึกหัดปฏิบัตินำแน่ แล้วก็พวกอัน อิหยังล่ะที่เขาแต่งตั้งกรรมกงกรรมการ เวลาหากินกับงานศพจั่งซี้ เขาแต่งตั้งไว้ พวกที่ถืกเซาเต็นท์ พวกที่เซาเต็นท์บ่ พวกที่ได้ขายเหล้าขายยาปลาปิ้งอิหยังก็แล้วแต่ พวกจัดดอกมกดอกไม้ หลายอย่าง เขาก็สิขาดรายได้ เขาก็สิด่าเฮาตั๊ว บาดนี้ ด่าก็ซ่างแม่งแล้ว ว่ามันกูแม่เนาะ นั่นแหละ บอก เผาให้เบิด ว่าแต่มาแต่ทางใด นั่นแหละ สวนดอกไม้ของพระอริยะเจ้าทั้งหลาย หมู่พระสงฆ์องค์เจ้าได้หยัง ก็ได้อสุภะนั่นแหละ เขาเจ้าก็เบิ่งพิจารณาของเขาเจ้า แต่อสุภะ เบิ่งเผาซุมื้อซุมื้อ มันก็ค่อย จิตใจก็ค่อยอ่อนลงหั่นตั๊ว ในความทะเยอทะยานอยากได้ดีมีเป็นหยังก็แล้วแต่ จะบอกประกาศนะ เตาเผาศพ เตาเผา หรือเขาเอิ้น บางพวกเอิ้นเมรุ เฮาเอิ้นเตาเผา งามๆ ดอก สแตนเลสอย่างดี มีเกรดอยู่เด้ ไฮคลาส งามๆ เขาเฮ็ด เป็นตาอยู่ เป็นตาอยู่ บ่เข้าสนิมพร้อม เฮ็ดแล้ว ไปอดไว้หลายมื้อแล้วก็ตายซะมื้อนี้ก็เลย ไผสิตายก็เลย บ่ยากดอก นั่นแหละ บอกเผาให้เบิดเด้อ บ่ได้เกี่ยวกับพวกเจ้าสิมีเงินบ่มีเงินมาโลด เผาให้เบิด เฮ็ดหยังว่าเฮาเฮ็ด เพื่อสิสงเคราะห์โลก สงเคราะห์โดยทางสติปัญญาพร้อม สงเคราะห์ทางฐานะการเงินการงานอาชีพพร้อม บางคนบ่ได้มีเงินอีหลีเด้ แต่ว่าให้อันเหมารถมาเอาเองแหน่เด้ล่ะ บ่แม่นอันหลวงพ่อบ่มีเงิน ให้หลวงพ่อเหมาให้ บ่เหมาให้เด้อันนั้น มาเจอมาหลายอันหลายแบบคักปานนี่ บางพวกก็มาขอเงินทำท่าว่าซอยเลี้ยงลูกแหน่ บ่มีเงินซื้อนมให้ลูกแหน่ ซอยนั่นซอยนี่แหน่ เอ้ย กูถืกหลอกไป 100,000 บ่แฮง กูบ่ให้แม่งดอกบาด แก๊งคอลเซ็นเตอร์ เอาไป 100,000 พุ้น แต่จากหัวตัว นั่นแหล้ว นั่นแหละ มันสิสอนคำว่าเมตตาของเฮาให้มันเบิ่งคักๆ บาดนี้ การทำความดี การทำประโยชน์ต่อสาธารณชนคนหมู่มาก เฮาต้องทำใจดุจดังว่าแผ่นดิน รับได้ทั้งก้อนหิน ไม้ค้อนและก้อนหินเด้ ดอกไม้บ่ค่อยได้ดอก รู้จักบ่ ต้องรับได้ทั้งดอกไม้และก้อนดิน บ่แม่น ไม้ค้อนและก้อนหิน เพราะว่าคนใน 70 ล้านกว่าคนนี่ คนดีๆ มันสิมีเท่าใด มีพอล้านบ่เดี๋ยวนี้ นั่นแหละ จึงบอก เฮาต้องทำใจมันเป็นกลาง รับให้ได้ทุกอย่าง นั่นแหละ พวกเฮาก็เทียบเอาเบิ่งเด้อ แม่นหรือบ่แม่น พวกเจ้าต้องใจ พวกเจ้าต้องถิ่มได้ทุกอย่างเด้ ทิ้งแม้กระทั่งว่าจะทำให้คนในครอบครัวเข้าใจเด้ ต้องถิ่มเด้ บ่มีไผเข้าใจพวกเจ้าเด้ บ่มี เพราะว่าคนทุกคนศึกษาและเรียนรู้คนละแบบกัน พอเขามาศึกษาเพื่อที่จะออกจากโลก เพื่อจะออกจากตัณหาและอุปาทาน เพื่อจะออกจากการเวียนว่ายตายเกิด ออกจากคำสรรเสริญและนินทา ออกจากลาภและยศ ออกจากความได้มาและเสียไป ออกจากโลกธรรมอันนี้ เพราะมันคนละแบบกัน พวกเฮาฮู้แล้วทุกข์คือหยัง ทุกข์จากการเกิดคือหยัง ทุกข์เพราะแก่ ทุกข์เพราะหิว ร้อน หนาว เจ็บ ปวด ป่วย ทุกข์เพราะพลัดพรากจากสิ่งที่รัก อยากได้สิ่งใดสิ่งหนึ่งแล้วบ่ได้ดังใจ สิ่งนั้นแหละเป็นทุกข์ สุดท้ายแล้วก็ทุกข์ต้องจากตาย ทุกข์จากการตาย เฮามาเรียนรู้ตรงนี้ นี่แค่หยาบๆ ให้เฮาเห็นอยู่ เหตุแห่งทุกข์อยู่ไส ตัณหา คือความอยาก คือความคิดต่างๆ สารพัดที่ปรุงแต่งนึกเข้าไป เมื่อมันอยากได้ดังใจ มันก็ต้องลงมือกระทำ ฆ่าก็มี ลักเอาก็มี ข่มเหงข่มขืนเอาก็มี ข่มขืนใจก็มี ขี้ตั๋วให้ผู้อื่นเสียชีวิตทรัพย์สินเพื่อตนเอง ให้ได้มาเพื่อตนเอง ความโลภของคน ฆ่าเจ้าของก็มี ฆ่าผู้อื่นก็มี เมื่อมันบ่ได้ดังใจ อันเป็นพิษเป็นภัยจากเหล้า มาจากว่า เฮ็ดให้เจ้าของเมา จั่งซั้นแหละ แต่ละคน พวกเฮามามองเห็นโทษต่างๆ ที่ในความเข้าไปยึดเอา ในความเข้าไปถือเอา ถืออารมณ์พอใจตัวเดียวนั่นแหละ อยากได้ อยากดี อยากมี อยากเป็น ก็เลยต้องฆ่าก็ได้ ฆ่าคนก็ได้ ฆ่าสัตว์ก็ได้ ลักของคนก็ได้ ลักของสัตว์ก็ได้ บังคับข่มขืนทั้งกายก็ได้ ข่มขืนทั้งใจก็ได้ บ่ข่มขืนกายก็ข่มขืนใจ กาเมสุมิจฉาจาร จั่งซั้นแล้ว ความยินดีพอใจในรูปรสกลิ่นเสียงเด้ คำว่ากาเมนี่ อย่าไปแปลแต่หน้าเดียวเด้ว่าไปผิดลูกผิดเมียไผ ในโลกนี้บ่มีไผเป็นของไผดอก มีแต่ความเข้าใจผิดเบิดนั่นแหละ เนาะ นั่นแหละ ความเข้าไปยึดเอาต่างหาก ไปถือเอาต่างหาก โกหกให้ผู้อื่นเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ก็ได้ นั่นแล้ว ดื่มสุราและเมรัย เฮ็ดให้เจ้าของเป็นบ้าบอดใบ้เสียสติก็ได้ ดีใจก็กินเหล้า เสียใจก็กินเหล้า จั่งซี้ก็มี หลายอย่าง ทำว่าเฮ็ดให้เสียสติ บ่ได้ว่าแต่กินเหล้าเมายา สูดดมเข้าไปทางจมูกก็ได้ ฉีดเข้าไปทางน้ำทางเข็ม นี่ก็ได้ ได้ทั้งนั้น นั่นแหละ พวกเฮาเห็นโทษอันนี้ ถ้าเฮาบ่วางตัณหาและอุปาทาน ถ้าเฮาบ่เห็นความจริง ถ้าเฮาบ่ทุกข์ เฮาก็บ่เห็นธรรมนั่นแหละ บ่เห็นความจริงนั่นแหละ ถ้าไม่ประสบพบทุกข์เป็นอันมาก ก็ไม่เข้าใจความจริงของชีวิต ถ้าไม่เข้าใจความจริงของชีวิต ก็ไม่รู้สาเหตุแห่งความทุกข์ทั้งหลายอันเกิดขึ้นกับความจริงของชีวิต นั่นแหละ จึงต้องวิ่งเข้าหาธรรมะ คือความจริง คำสอนของพระพุทธเจ้า อันเป็นหนทางเพื่อให้ตัวเองนั้นพ้นออกจากทุกข์ ฉะนั้นเราต้องทิ้งทุกอย่าง ต้องถิ่มทุกอย่าง คนที่ไปนิพพานได้นั่นนะ บ่ห่วงไผ บ่ทำลายขวัญนี่เขา บ่ห่วงไผพร้อม ก็ต้องกล้านะ กล้าตาย ต้องสละตนเอง ถ้าบ่กล้า ก็เกิดนำกันอยู่หั่นแหละ แล้วแต่อันนั้น เกิดนำกันอยู่ พวกเจ้าฮู้จักอยู่บ่ เป็ดมาจากไส ไก่มาจากไส ปลานี่มาจากไส ปูมาจากไส กุ้งหอยแครงแมลงภู่ ช้าง หมูหมากาไก่ งัวควายมาจากไส หมาแต่ละสายพันธุ์ก็มาจากไสอีก เห็บมาจากไส ขี้เข็บแมงงอดสกอร์เปียนมาจากไส งูมาจากไส นั่นแหล้ว เหลือบลิ้นไล่มาจากไส ไส้เดือนมาจากไส อันที่บ่จักซื่อยึกยือยึกเยือยืบยืบมาจากไส สังเสชะมาจากไส เนี่ย เว้าเอาแนวเห็นๆ นี่แหละ เพราะถ้าสิเว้าเรื่องผีเรื่องเปรตมันก็บ่เห็นนำ เพราะว่าผีเปรตสถิตอยู่ในใจของคนแต่ละคนนั่นแหละ มันก็มาจากใจคนนั่นแหละ มาจากความโลภ มาจากความอยากได้ อยากดี อยากมี อยากเป็น อยากฮู้ใจสัตว์เดรัจฉานเป็นๆ บ่ เวลาอิจฉาริษยาเขา อยากฮู้ว่าใจหมาเป็นแนวใด เห็นแก่ได้แก่กินนี่ แล้วก็เกิดความอิจฉาริษยา ก็นำความต่างๆ ไปหานินทาผู้อื่น กล่าวตู่ใส่ร้ายผู้อื่น นั่นแหละ นิสัยหมา แล้วผู้ใดเป็นจั่งซั้นก็นั่นแหละ เจ้าของกำลังเป็นหมา เวลาโกรธเกลียด เคียดแค้น อยากฆ่า อยากทำลายเขา อยากฮู้บ่ว่าสัตว์นรกเป็นๆ อยู่ในร่างคนนั่นนะ ก็เจ้าของเป็นนั่นแหละ เจ้าของกำลังโมโหโทโส กำลังโกรธเกลียดเคียดแค้น หวังทำลายและทำลายเขา นั่นแหละ นั่นแหละสัตว์นรกเป็นแบบนั้นแหละ นั่นแหละจั่งว่า อยากฮู้ว่าเปรต คิดแล้วคิดอีก กูเอาดีบ่นอ ลักเอาดีบ่นอ อิหยังก็บ่นอ หรือหาวิธีจะได้ สิได้ก็เอาเนาะ คือเอาโดยบ่ถูกต้องนั่นแหละ นั่นแหละ นั่นแหละเปรต มนุสสเปโต คนโลภ ร่างคน เอิ้นว่ามนุสสเปโต มนุสสเดรัจฉาโน หลงใหลใฝ่ฝันในยศถาบรรดาศักดิ์หรืออำนาจอวดอ้างนั่นนี่ จั่งซั้นล่ะ มนุสสเดรัจฉาโน มนุสสนิริยโต คนโกรธ บ่หาแต่โกรธเกลียดผู้อื่นก็ได้เด้ จักว่า สูนแฮงๆ สูนให้ความร้อน โมโหให้ความร้อน ในอากาศร้อน จ่มด่าความร้อน บ่แม่นเว้าเล่นๆ เว้าจริงๆ นี่ เว้าโดยเจตนา ฮ้อนโคตรพ่อโคตรแม่มึงแท้ หายใจแฮงๆ ฟืดฟืดอยู่นั่น ด่าดวงอาทิตย์มั่ง หนาวก็ด่าหนาวมั่ง แล้ว ตอนนั้นแหละ นั่นแหละ มนุสสนิริยโต สัตว์นรกในร่างคน จั่งซั้น สมนุสสเทโวเด เป็นคนมีจิตใจอยากซ่อยเหลือผู้อื่น เห็นผู้อื่นตกทุกข์ได้ยาก โอ้ย เหลือโตนเด้ อยากเอานั่นให้ อยากเอานี่ให้ เฮ็ดจั่งใดน้อ กูสิซ่อยเขาได้ นั่นแหละ มนุสสเทโวก็เลย เป็นจั่งซั้น จิตใจโอมอารี เป็นจั่งซั้นแหละ และถ้าอยากฮู้สวรรค์ก็ให้ฮู้ตอนนี้ ตอนที่มีชีวิตอยู่ อยากฮู้นรกก็ให้ฮู้ตอนนี้ เปรตตอนนี้ เดรัจฉานก็ตอนนี้ นั่นแหล้ว การกระทำความผิดต่างๆ ที่มันฝังเอาไว้อยู่ในใจของเจ้าของเอง เพิ่นเลยเอิ้นว่ากรรมจำแนกแจกให้หมู่สัตว์ทั้งหลายเป็นไปต่างๆ นานาตามการกระทำของตน ไปเป็นหมาก็เป็น หมาก็มีหลายชนิดอีกเด้เนาะ พวกเจ้าคิดเบิ่งดีเด้ เปรต 12 ชนิด หมาก็หลายชนิดคือกัน เป็ดก็ยังมีหลายเป็ดแหมเนาะ ปลาดุกก็มีหลายปลาดุกเด้ มีปลาดุกอุย ปลาดุกเอ็น ปลาดุกรัสเซีย ปลาดุกใหญ่ ปลาดุกน้อย มีสารพัดเด้เนาะ ปลาช่อนก็มีหลายช่อนคือกัน แปลกว่าล่ะ จั่งซั้นแหล้ว นั่นแหละก็จำแนกแจกออกไปแต่ละชนิดชนิดแบบนั้น ควายก็มีหลายพันธุ์คือกัน งัวก็หลายพันธุ์เด้ งัวจีปอซุมื้อนี้จักเบิดแล้วเด้ แซ่บๆ เด้ แต่สินงัวจีปอตะกี้เนาะ แข็งแข็ง งัวไทยบราห์มัน งัวชาโลเลส์ ลีมูซ่า เนาะ ซุมื้อนี้จักงัวหยังเป็นงัวหยังหลายแท้ พวกงัวโคนม งัวขุน หยังสารพัด งัวก็หลายสายพันธุ์ ควายก็หลายสายพันธุ์เนาะ หมาก็หลายสายพันธุ์ เห็นบ่ล่ะ จั่งซั้นแล้ว บ่ต่างกันเด้กับสัตว์ลึกลับที่เฮาบ่เห็น เปรตก็ 12 สายพันธุ์ สายชนิดนะ สัตว์นรกเท่าใดบาดนี้ เฮ้ย หลายคัก จั่งซี้แหล้ว คนก็ยังจั่งซี้แหละ คนบักหลายๆ นี่ หายากจะได้รูปร่างหน้าตาที่คือกันเนาะ มันคือเป็นไปต่างๆ นานา คือบ่คือกันเนาะ น้อยอยู่เด้สิคือกันน่ะนะ เป็นจั่งซั้นแหล้ว อันอีแต้วประสาทก็คอโต้ เป็นโตโต้นะ อีบูดจั่งซี้ เป็นบูดบูด เป็นจั่งซั้นแหละ มันเป็นเคียดแค้นไผบุ เห็นหน้า บางคนก็หน้ายิ้มอยู่เลยจั่งซี้เด้ มันบ่ซังไผ ตาสินจักสิเทียบใส่หยังแล้ว ฮิปโปยังว่าคือฮิปโปอยู่เนาะ ขาแหย่งพร้อมเด้ ขามันบ่เกิ่งกัน มันสิห่างกันอยู่ประมาณเซนหนึ่งกันบ่ตาสิน เซนหนึ่ง ความสูงยาวของขา อันนี้ ขาข้างซ้ายมันสิได้ 60 เซนจั่งซี้นะ ข้างขวามัน 59 เป็นจั่งซั้น คนหลายๆ คนก็บ่คือกันเนาะ หน้าตาก็เลย เบิ่งดูนั่น แปลกๆ นั่นแหละ น้อยนักน้อยหนาได้สิคือกัน นั่นแหละ จึงว่ากรรมมันจำแนกแจกหมู่สัตว์ทั้งหลาย สัตว์แปลว่าผู้ยังมีความอยากอยู่นั่นแหละ มีความเกี่ยวข้อง มีความอยาก มีความปรารถนา ในความอยากได้ อยากดี อยากมี อยากเป็น เอิ้นว่าสัตว์ พวกเฮาก็สัตว์นี่แหละ สัตว์เบิดเด้นี่ เวลาเขาด่าเขา ไอ้สัตว์ อย่าไปเครียดเด้ เป็นความจริงของเขา เรียกว่าล่ะ พระพุทธเจ้าก็เอิ้นสัตว์ทั้งหลายเด้ จั่งซั้นแล้ว สัตว์ทั้งหลาย มีความประพฤติปฏิบัติต่างกัน สัตตานังนานาธิมุติกะ มีความฝึกหัดปฏิบัติต่างกัน สัตว์บางจำพวกก็เห็นทุกข์ในตัวเองแล้ว เห็นสาเหตุทุกข์ในตัวเองแล้ว ก็ดิ้นรนหาวิธีออกจากทุกข์ ก็ปฏิบัตินี่แหละ พวกเฮาจั่งว่า พวกเจ้าต้องใจกล้าหาญ ใจเด็ดเดี่ยวอีหลีเด้ พวกเจ้าต้องฝืนชาวบ้านชาวเมืองพวกเจ้าสืบไปในความคุ้นชินเด้ ถ้าประเภทว่าไปเว้าพื้นกันนำกันนี่ ถนัดปึ๊ดเนาะ ไปอิจฉาริษยาและนินทาบุคคลผู้อื่นนี่ เหมือนกันปึ๊ด ประเภทอวดเก่งนี่ กูก็เก่งน่ะ มาตีกับกู มาสู้กับกูนี่ เหมือนกันหมด หมดทุกตัวตนทุกสัตว์เล่าเขาเลยล่ะ อันนี้บ่แตกต่างเลย แต่นั่งจับเข่าคุยอิจฉาริษยาคน กล่าวตู่ใส่ร้ายเขานี่ จักไปยกเรื่องราวต่างๆ มาจากไสแหน่ หลายคักๆ เรื่องต่างประเทศก็มาเปรียบเทียบกับคนผู้นั้นได้ คนที่เขาอิจฉานั่นแหละ บ่เคยเห็นจักเทื่อก็ซ่าง เรื่องได้ยินได้ฟังมาจากผู้อื่น แต่เขาเว้า 2,000 ปีมาแล้ว ก็ไปนำออกมาได้เด้ ถ้าเว้าเรื่องหมู่นี้เก่งๆ เนาะ นั่นแหละ พวกเฮาต้องฝืนออกจากคนเหล่านี้ ต้องฝืนออกมา นั่นว่าต้องใจเด็ดเดี่ยว ต้องกล้าหาญ ต้องเด็ดเดี่ยว ต้องรับได้ทั้งค้อนไม้และก้อนหิน ก้อนดินเด้ ต้องรับได้เบิดทุกอย่าง จั่งซั้น เขาสิย่องพวกเจ้าอยู่เลย บ่มีทางนอกจากได้ผลประโยชน์จากเจ้า ลองเอาเงินไปให้เบิ่งดู โอ้ย เจ้าคือดีแท้โลดแหล้ว ถ้ามื้อใดบ่ให้ มึงก็บ่ดีมื้อนั้นแหล้ว เนาะ เหมือนกันหมด จั่งซั้นตั๊ว ถ้าได้ผลประโยชน์มานี่ เอาผู้นี้ อาทิตย์หนึ่งให้ เอ้า เดือนหนึ่งให้สี่เทื่อ แต่ว่าเดือนนี้บ่ให้ กูเอาไปให้ผู้อื่น เอาละมึงบาดนี่ เจอละบาดนี่ มึงบ่ดีทันที เข้าใจบ่ล่ะ อิจฉาริษยาเขาได้บัดนี้ เห็นเขาได้หยังไปเว้าให้เขา เลขแข้งเลขขาเป็นนะ เฮ็ดหยังคือได้นั่นนี่นำเขาแท้นะ คือยายเล็ก อันยายเล็กนั่งอยู่หั่น ลาวเป็นคนอิจฉาริษยาคนเป็น ยายเล็ก ซั่นล่ะ เจ้ามาหาซ่อมคนนี่ ซ่อมไปเว้าพื้นเด้ ซ่อมผู้นั้นผู้นี้ แล้วก็เอาไปเว้าพื้น นั่นยายเล็กอยู่ข้างๆ นั่นน่ะ เนี่ยพ่อใหญ่กอง ก็นั่งอยู่หั่นแหละ แล้วบ่ค่อยมาดอก นานๆ มาทีหนึ่ง ซั่นแหละ ได้ยินบ่ยายเล็กแล้วนี่ จั่งซั่นได้ไหม รู้สึกโตบ่เดี๋ยวนี้ ฮู้จักอยู่ว่าสิไปนรกขุมใด มันหลายโพดเนาะ จั่งซั่นแหล้ว นี่ต้นฉบับเด้นี่ ดูแลอุปัฏฐากหลวงพ่อมาตลอด แต่ว่าก็เว้าพื้นหลวงพ่อมาตลอดคือกัน บ่ธรรมดาเด้ ดูแลอยู่ กูหังบ่ถืกใจ กูหังเว้าให้ จั่งซั่นแหล้ว นี่แหละ ดูแลกันไปจั่งซี้ล่ะ ถ้าตกนรกข้อยสิลงไปซ้ำเองดอก บ่ต้องห่วง ตะกี้ว่าสิเอาขวานว่าซั่น มันคมโพด นั่น มันตายเร็วเนาะ บัดนี้สิเอาอีปิกจั่งซี้ก็บ่แม่นอีปิกหัวหงอกนี่เด้ แต่อีปิกมันก็สิตายเร็วคือกัน ปะ พวกก้อนหินใหญ่ๆ เอาอะ มันจั่งบ่มีคมหยัง ทุบเอาอยู่ว่าซั่น จั่งนานตาย ซั่นแหล้ว ละออก จะสิถือเอาหยังเดี๋ยวนี้ บ่มีอิหยังเป็นของเฮาได้ดังใจเฮาจักอย่างดอกนะ นี่เฮาสิคิดถึงหม่องสุดท้ายมันนี่แหละเว้ย รวยปานใดก็ตายนี่แหม รวยก็กินข้าวส่ำอิ่มแค่ในกระเพาะมันหนึ่งเด้ จนก็กินข้าวคือกันเด้ ก็กินไปแค่อิ่มแล้วก็ตายคือกันเด้ เนาะ เสมอกันคักๆ เดี๋ยวนี้ นั่นแหละ ถ้าจะเป็นคนดี เฮาต้องฝืน เฮาต้องกล้า เฮาต้องสละ รับได้ทั้งไม้ค้อนและก้อนดิน ตลอดทั้งก้อนหิน และไฟ ธรรมดาบ่ ยาก การที่สิหาคนดีคนเดียวให้มันได้ในโลกนี่ยากเด้อ เบิดโลกนี้ว่าเป็นที่สุดประเสริฐอันสูงสุดแล้วมีพระพุทธเจ้าผู้เดียว นอกนั้นเป็นผู้เดินตามเพิ่น เพิ่นเป็นต้นฉบับเด้ เพิ่นเป็นต้นแบบ ของพวกเฮามันแค่เลียนแบบ อยากว่า ต้นแบบกับเลียนแบบก็คือกันเด้ ต้นแบบนี่ โอ้ย เสียสละตัวเองมาขนาดใด พวกเฮามันแค่เลียนแบบเอาซื่อๆ เด้ เดินตามทางนะ เฮามาพบมาพ้อมาเห็นแล้ว เฮ็ดนำโลด จะไปเฮ็ดแนวอื่นเถาะ เพิ่นว่ารู้ในลมหายใจก็รู้ในลมหายใจโลด อันใดเพิ่นสอนไว้แล้วเฮ็ดนำ อย่าไปเฮ็ดนำเถาะ อันพวกชาวบ้านชาวเมืองที่บ่มีธรรม ถ้ามีธรรมก็คืออยู่ดอก คนอยู่ในนี่ก็คนหลายจังหวัดหลายบ้าน บัดนี้มาคัดเบิ่งแต่ละบ้านแต่ละบ้านนะ มีจักคนบ้านหนึ่งๆ นอกนั้นก็เหมือนกันเบิด ยาก ข้อยเข้าวัดบ่หลม ข้อยไปบ่ได้ ข้อยยาก ข้อยปล่อยวางบ่ทันได้ได้ จั่งซั้นแหล้ว ยากก็มึงยากอยู่หั่นแหละ ยากไปตลอดอนันตกาล หาประมาณบ่ได้โลด ร้อยล้าน หรือโกฏิโกฏิร้อยล้าน โกฏิอสงไขยก็ ยากไปโลดหน้า มึงสิยากกำใด นั่นแหล้ว ถ้าปล่อยบ่ได้ก็แบกอยู่หั่น ก็ผูกเจ้าของไว้หั่น ยากหยังวะ นั่นแหล้ว ยังไปคาแค่ปากคน ยังคานั่นนี่อยู่ ให้มั่นใจในตัวเองเลย เฮาบ่ได้ไปทำร้ายผู้ใดเสียชีวิตและทรัพย์สิน บ่ได้ผิดทั้งคุณธรรมศีลธรรม บ่ได้ผิดทั้งกฎหมาย เป็นหยังคือบ่ย้ายตัวเองออกจากกลุ่มทั้งหลายเหล่านั้น มันหาข้าวให้กิน มันเฮ็ดนาให้กินบ่คนนี่ แม่นบ่ล่ะ มันหาให้กินสุขภาพบ่ ไม่ มันหาเสื้อผ้าให้ใส่บ่ มันหาเงินให้ใส่ มันจ่ายค่าน้ำค่าไฟให้บ่ แม่นบ่ล่ะ มันใช้หนี้ ธ.ก.ส. ให้ติ จั่งซั้นล่ะเว้ย ไปแคร์หยังภาษาปากคน นั่นแหละ คิดเบิ่งดีๆ ตั๊ว เจ้าของเป็นผู้ทุกข์แท้ เจ้าของเป็นผู้ทนแท้ เจ้าของเป็นผู้เห็นธรรม เจ้าของเป็นผู้เข้าใจความจริงแล้ว สิไปสนใจหยังกับสิ่งทั้งหลายทั้งปวงที่มันอยู่รอบข้าง ดึงตัวเองออกมาตั๊ว ตั้งแต่จัดงานศพนี่ เนี่ย เฮาก็เคยเฮ็ดแบบมืดบอดมาแล้ว เฮ็ดโดยความบ่รู้จริงจักอย่าง อันผู้พาเฮ็ดก็บ่รู้เด้ หลายคนคือไปเผาอันญาติพี่น้องเจ้าของมา แล้วมาทำบุญนำเฮา มาถามอาจารย์ อันหลานผู้ข้าไปสวรรค์หรือไปหยัง เอ้า สูเป็นผู้พาเฮ็ดงานศพเองเด้ล่ะ มาถามกูเฮ็ดหยังเนาะ ถ้าเฮาว่าเอาไปนรก สูแนวเด้บาดนี้ เอ้า แต่ว่ากูบ่รู้ สูมาถามกูเฮ็ดหยังซั่น สูเป็นผู้รู้เอาเองอยู่แม่เนาะ ยังมาเถียงมาดันอยู่ ถ้าคิดว่ากูบ่รู้ อย่ามาถามกูได้บาดนี้ ถ้าตอบให้ฟังว่าไปนรกนี่ สูนเครียด เบิดเท่านั้นแสน เท่านี้แสน สิบ่ได้จักหน่อยอยู่บ่ ว่าเด้ เอาถามเอา แจกข้าวเบิดเท่าใดนะ โอ้ย งัวสองตัว ควายสองตัว หมูอีกหก จ้างหมอลำ นกน้อยอุไรพรอีก 600,000 แม่งบาดนี่เนาะ เหล้าอีกก็เบิด 200,000 จั่งซั่นแหล้ว สิบ่ได้จักหน่อยอยู่บ่ ยังมาเถียงเฮาอยู่แหม ถ้าเฮาว่าไปนรกจั่งซี้ บ่แม่นดอก ว่าซั่น เอ้า ถ้ามึงฮู้จักว่ามึงถามกูเฮ็ดหยัง นี่แหล้ว เป็นตาซังอิหยังเลย เฮาก็เลยเนาะ แต่ว่าผู้ใดซังก็กินขี้ดังกูเบิ่ง อยากฮู้จัก ถ้าเครียดหลายก็ผูกคอตายให้เห็นเนาะ ถ้าสิเน่า โอ้ เครียดให้กูอีหลีตัวนี้ ผูกคอตายอ่อนโตนอยู่นะ เพราะฉะนั้นหนึ่งได้ล่ะ โอ้ ซังกูอีหลี อันกินขี้ดังเบิ่งต่อหน้า บ่เห็นผู้ใดกินให้เบิ่งต่อหน้า แต่ว่าซัง แต่ว่าเครียด ก็บ่ผูกคอตายให้เบิ่งแหมเนาะ ตั้งแต่ยายเล็กลาวถืกด่าอยู่ตลอด ตลอด ลาวก็ยังบ่ทันได้ผูกคอตายอยู่ ซั่นแหล้ว หลายอย่างอยู่เด้ยายเล็ก เนาะ ยายเล็ก ขี้เหี่ยนำมันทาง ย้านอาจารย์มาเห็น ไออื้อหือมานำหลังซ้ำ หังเห็น แต่อยากหัวก็ยังอยู่ตัว เฮ้ย ผู้ใดมาขี้เต็มอยู่ในนี่ ว่าซั่น แล้วมันยายเล็ก เว้าเรื่องยายเล็ก ยายเล็กขี้อิจฉา ยายเล็กขี้อิจฉาริษยาคนเป็น เนาะ ยายเล็ก ถ้าไปนั่งซอมผู้ใดเบิ่ง นั่นแหละ ผู้นั้นแหละสิถืก ไปซอมเบิ่งเขา ไอ้นั่น จั่งซี้ แงบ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  คือจั่งซั่นแหละ ต้องกล้าเด้อ คนที่ทำดี ผู้ใดสิเป็นคนดี ที่สามารถทำประโยชน์ให้กับผู้อื่นโดยบ่หวังสิ่งใดตอบแทน แม้กระทั่งคำขอบคุณนะ พวกเจ้าต้องทำใจเป็นดุจดังว่าแผ่นดิน ให้รับได้ทั้งไม้ค้อนและก้อนหิน รับได้ให้มันเบิด นั่นแหละ จั่งสิสามารถได้ เพราะโลกนี้ คนดีมันมีน้อย คนเลวมันมีหลาย เหมือนกันล่ะ กับขนงัวกับเขางัว ขนงัวมันมีเท่าใด เขางัวมีสองเขา จั่งซั่นเด้ บ่ธรรมดาเด้ ฉะนั้นต้องฝืน ต้องฝืน ต้องทน ทนโดยบ่ต้องทนดอก เป็นแค่คำเว้าซื่อๆ เฮาบ่ได้ทนกับไผอยู่แล้ว ธรรมดา ธรรมดาอยู่ ยั่วซ้ำ ยั่วมันสูน อันคนที่อิจฉาและนินทานี่ มันเว้าจนเลือดหัวออก ออกปาก ออกดัง ออกหูมันพุ้นเนาะ คือซั่นแหละ นั่นแหละ สิ่งที่เฮาทำไว้ทุกอย่างนะ ล้วนแล้วตั้งแต่เป็นของเฮาเองนะ ฟังดีๆ เด้อ คนที่คิดว่ามีทุกอย่าง คนนั้นจะทุกข์ที่สุด รู้จักว่า คนที่ให้ทุกอย่าง จักได้ทุกอย่าง แต่ว่าคนที่คิดว่าตัวเองมีทุกอย่าง คนนั้นจะทุกข์ที่สุด จั่งซั่นแหละ แต่ว่าคนที่ให้ทุกอย่าง ไม่เอาอะไรสักอย่าง แม้กระทั่งคำขอบคุณนี่นะ บ่ได้สนใจหม่องหั้น นั่นแหละ สละออก สละความเห็นแก่ตัว แล้วก็พาหมู่เฮ็ดอยู่นี่ พาหมู่เฮ็ดอยู่ทั้งเบิดนี่ บ่ได้ต้องการอิหยังจักอย่าง ถ้าสิเว้าเรื่องบ่ได้ต้องการ ก็มีอยู่ต้องการ ให้คนไปนิพพานเท่านั้นหนึ่งเด้ นี่แถวนั้นหนึ่งเด้ นิพพานบ่ได้มีอิหยังว่าสิมาเอาให้เฮาเด้ แล้วพวกเจ้าไปแล้วก็เป็นเรื่องของพวกเจ้าแน่ มีจุดหมายเดียว เฮ็ดหยังก็ซ่าง มีจุดหมายเดียว แต่ว่าบ่เอาดอก ให้คนผู้นั้น สละตัวเอง สละความเห็นแก่ตัว หรือเห็นต่างๆ ในทางหนทางพระนิพพานของตนเองนั่นแหละ ขนาดเผาศพนี่ ก็เพื่อให้หมู่ภิกษุสงฆ์ได้เห็นความจริง นี่ ผู้นี้เป็นคนทุกข์ นี่ก็มาเผาหม่องนี้แหละ เผาถิ่ม เหลือแต่ขี้เถ้า สูงสุดสู่ขี้เถ้าเหมือนกันนั่นแหละ บ่สามัญละ นี่ คนผู้นี้เป็นคนรวย เผาแล้วเหมือนกัน ผู้นี้เป็นพลตำรวจเอก เป็นนายพัน เป็นนายร้อย ผู้นี้เป็นผู้ใหญ่บ้าน ผู้นี้เคยเป็น สส. ผู้นี้เคยเป็นกำนัน ผู้นี้เคยเป็นคนขี้ทูด ก็มาเผาเหมือนกันนี่แหละ ตายเหมือนกัน นี่ นี่แล้ว ก็ให้เขาได้ตัวนี้แหละ บางทีมันจิตใจมันทะเยอทะยานอยู่เด้ แต่ว่ามาเห็นสิ่งเหล่านี้แล้ว มันก็ค่อยซึมซาบออกมาเองดอก แล้ว ผู้นี้เป็นครูเด้อ ผู้นี้เป็นอันนั้นอันนี้มาก่อนเด้อ นี่ จั่งซั้นแล้ว เอามาเผาเหมือนกัน นั่นแหละ ล้วนแล้วแต่เป็นก้าวย่างหรือหนทางสู่ความหลุดพ้นจากความยึดมั่นถือมั่นเบิด นี่เฮ็ดอยู่นี่ ผู้ใดมาทางใดก็ซ่าง เผาให้ เผาให้ทั้งนั้น ส่วนเขาสิได้บุญบ่ได้บุญน่ะ มันขึ้นอยู่กับตัวเขากระทำเอาไว้แล้ว แต่สมัยเขายังมีชีวิตอยู่ นั่นแหละ มันบ่มาได้บุญตอนนั้น ทำอันสวดกุศลธรรมา หรือว่าใส่ซองน้อยใส่ซองหลาย หรือว่าเลี้ยงแขกเลี้ยงคนเด้ บ่มีได้หม่องหั่นเด้ ตัวของผู้นั้นเองกระทำเอง ตัวของผู้นั้นเองรู้เอาเอง บ่มีผู้ใดรู้ส่ำตัวของผู้นั้นดอก แต่ว่ามันยุ่งยากตรงที่เขาไม่รู้นี่ติ เพราะว่าเขาบ่มีธรรม เขาจึงบ่รู้จักหยัง แล้วลูกเต้าเหล่าหลานทั้งหลายก็บ่รู้คือกัน ก็เข้าใจตั้งว่าได้บุญ ได้บุญ ตั้งแต่บุญแท้ๆ ก็ยังบ่ได้รู้จักอยู่ คือความรู้สึกแบบใด สงบเย็นแบบใด ปล่อยวางแบบใด บุญแท้ๆ ก็เลย นั่นแหล้ว หลายแบบ ว่าพวกเฮาต้องหากัลยาณมิตรนะ จะไปคบคนพาล คนที่เสียสิทธิ์ หรือว่าเสียบารมีที่ตัวเองบำเพ็ญมา คืออาชาติศัตรูนี่ เขาไปพบคนพาล เห็นบ่ ถ้าอาชาติศัตรูบ่ไปคบกับเทวทัตนะ อาชาติศัตรูก็สิได้เป็นพระอรหันต์องค์หนึ่งเด้ นั่นแหล้ว จั่งซั้นแหล้ว เสียดายบ่บาด อันนี้ โอ้ย ตกนรกอยู่หมื่นพระพุทธเจ้าพุ้น ส่วนชีวิตจากนรก มันธรรมดาเด้ นั่นแหละ บาดนี้กิญจะมาณวิกาเด้ ขนาดนักปราชญ์บัณฑิต คอยตักเตือนแล้วตักเตือนอีก ก็คือพุทธเจ้าและหมู่สงฆ์สาวกนั่นแหละ เตือนแล้วเตือนอีกว่าอย่าเฮ็ดจั่งซั้น แล้วก็ยังเฮ็ดอยู่ พวกนี้เป็นมิจฉาทิฏฐิที่บ่ทันได้อาจสำนึกได้ หนักกว่าเทวทัตอีก หนักกว่าอันอาชาติศัตรูอีกเด้ มิจฉาทิฏฐินี่ อย่าลืมว่ามีโทษร้ายแรงละ หนักยิ่งกว่าอนันตริยกรรมที่สำนึกได้เด้ อนันตริยกรรมนี่ฆ่าพ่อฆ่าแม่ฆ่าพระอรหันต์ทำลายพระพุทธเจ้าหมู่นี้ ทำสังฆเภทแตกแยกนี่ ถ้าไม่สำนึกได้จักบ่ อุ้ย หนักคือหยังนี่ แล้วก็บ่แม่นอนันตริยกรรมก็ช่างบาดนี้ แต่ว่าถ้าไม่สำนึกได้ หรือเป็นมิจฉาทิฏฐิไปแล้ว หนักกว่าเทวทัตไปอีก เป็นธรรมดาบ่ หนักกว่าเทวทัต หนักกว่าอาชาติศัตรูนั่นแหละ กรรมใดหนัก ความเห็นอันใดหนัก ก็มิจฉาทิฏฐินี่เอง จั่งซั้น พวกเฮาฟังอยู่ในท่ามกลางพุทธศาสนาแท้ๆ นะ สิไปประสาหยังกับต่างประเทศที่บ่มีพุทธศาสนา เข้าใจบ่ล่ะ พุ้น ไปเอาไปเบิ่งดู อยู่ซูดาน อยู่ซาอุ ดูไบ หรืออิหยังที่บ่มีพุทธศาสนาก็ไปแทรกซึมได้เลยนี่ นั่นแหละมิจฉาทิฏฐิ หนักบ่ล่ะ นั่นแหละมดก็มาจากคนทั้งหลายแบบนั้น ปลวกก็มาจากแบบนั้น ช้างม้าวัวควายสัตว์เดรัจฉานต่างๆ เนี่ยคันแค่เป็นแค่เศษกรรม ที่เขาบ่รู้ในการกระทำของเขา แม่นบ่ อันนั้นแหละ แต่คนพวกนั้นนั่นน่ะ แล้วก็ ถือว่ามีพระเจ้า มีสิ่งศักดิ์สิทธิ์ มีเทพเทวดาอินทร์พรหมทั้งหลาย ดลบันดาลของให้ ไกลบ่ กับ คำว่าตนเป็นที่พึ่งของตนตามความเป็นจริง บาดนี้คนที่อยู่ในท่ามกลางพุทธศาสนาก็ซ่าง ทั้งๆ ที่ได้ยินได้ฟังอยู่ แต่ว่ายังไปถือว่ามีเจ้าพ่อเจ้าแม่เทพเจ้า พญานงพญานาค และสิ่งศักดิ์สิทธิ์ทั้งหลาย หรือแม้กระทั่งเอาพระสงฆ์องค์นั้นเป็นสิ่งศักดิ์สิทธิ์ เอาพระพุทธรูปเป็นสิ่งศักดิ์สิทธิ์ บันดลบันดาล คนทั้งหลายเหล่านี้ก็ไม่ต่างกัน นะ หินะ ธัมมา ปรัตถะ คนทั้งหลายเหล่านี้ก็ไม่ต่างกันเด้ เป็นผู้มีความต่ำทราม ตามความจริงไม่ต่างกัน พวกนี้ทั้งหลายเหล่านี้ก็ต้องสู่อบายภูมิอยู่แล้ว แม้ว่าสินั่งบวชอยู่นี่ก็ซ่าง บวชเป็นภิกษุก็แล้วก็ตาม เขามาบวชเป็นชีแล้วก็ตาม หรือมาฟังอยู่เดี๋ยวนี้ก็ตาม ฟังดู แต่กูยังถืออยู่ เข้าใจบ่ล่ะ ยังเข้าใจว่าเทพเทวดาอินทร์พรหม หรือพระสงฆ์องค์นั้นมีฤทธิ์มีเดชที่ดลบันดาลบันดาลนี่ให้กูได้อยู่นี่ พวกเจ้าก็บ่พ้น นะ หินะ ธัมมา ปรัตถะ เพราะว่าจิตใจพวกเจ้ายังต่ำ ยังบ่เท่า ยังไม่เข้าถึงความจริง นั่นแหละ หินะแปลว่าต่ำ นะ หินะ ธัมมา นี่ ยังไม่เข้าถึงความจริง ยังเป็นผู้มีจิตใจต่ำอยู่ สุดท้ายในจิตของบุคคลทั้งหลายนั้นย่อมเข้าลงสู่อบายภูมิเด้ แล้วจั่งซั่นแหม ลองเบิ่งเถาะแม่ ถอนตัวเองให้มันดีๆ เด้อ ทำความเห็นให้มันตรงตามความเป็นจริง บ่มีสิ่งใดดลบันดาล ครับ คนที่ไปมีความหวังอยู่กับเทพเจ้า พระเจ้า สิ่งศักดิ์สิทธิ์ทั้งหลายให้มาซ่อยเหลือ จั่งซี้ ยังไปมีความหวัง ยังไปมีเหล่านั้นอยู่นั่นน่ะ พวกนั้นน่ะก็ลงสู่อบายเบิดนั่นแหละ จักว่าล่ะ มันธรรมดาเด้ มันสิดูถูกผู้อื่น มันสิหลายอย่างคือว่านั่นแหละ แล้วจั่งใดตัวเองสินำตัวเองพ้นออกจากทุกข์ได้ พ้นออกจากการเวียนว่ายตายเกิดได้ เพราะว่ามีความหวังว่ารออยู่ บางพวกก็เข้าใจว่าตายแล้วสิไปอยู่นำพระเจ้า เทวดา จั่งซั้นแล้ว แต่ว่าบ่ได้คิดว่าการกระทำของตัวเองนี่แหละเป็นเครื่องตัดสินยืนยันตัวเองว่าตัวเองสิไปสวรรค์หรือนรก การกระทำในปัจจุบันนี้นี่ จั่งซั้นตั๊ว เขายังมีความหวังว่าตายแล้วสิไปอยู่จั่งซั้นจั่งซี้ นะ ถ้าเทพเจ้ามันมีจริง สิ่งศักดิ์สิทธิ์ดลบันดาลได้จริง โลกนี้บ่มีไผทุกข์ดอก บ่มีคนทุกข์ยากลำบากจักคน บ่มีคนหูหนวกตาบอด บ่มีคนพิการ บ่มีคนป่วย บ่มีคนตายพร้อม แม่นบ่ล่ะ ผู้ใดก็สิขอร้องอ้อนวอนทำพิธีต่างๆ เพื่อให้สิ่งศักดิ์สิทธิ์นั่นเห็นใจแล้วก็มาดลบันดาลแหม บ่ให้ผู้นี้ป่วย ให้มีอายุยืน บ่ให้ตาย หมู่นี้แหล้ว โลกนี้บ่มีหม่องอยู่เด้คน และสิ่งที่ตัวเองอยากได้ ยศถาบรรดาศักดิ์ อำนาจ ความร่ำรวย บ้าน รถ เงินทอง เฮลิคอปเตอร์ เครื่องบิน จรวด ยานอวกาศ จักมันสิจอดไว้หม่องใด มันหลาย มันบ่มี มันบ่ได้ นั่นแหล้ว บ่อึดอยู่อึดกินจักคน มีความสุขเสมอกันเบิด ถ้ามันเป็นไปได้ แต่ว่านี่มันบ่เป็นไป สัตว์โลกเป็นไปตามกรรม คือการกระทำของตนเอง ผู้ใดอยู่ในคำว่าพุทธศาสนาอยู่นี่ ก็เป็นแค่ว่าเป็นนามบอกอัตลักษณะของบุคคลสัญชาติ สัญชาติไทย ศาสนาพุทธซื่อๆ แต่จิตใจก็ทั่วไป เพราะยังมีความหวัง ยังเชื่อฤกษ์งามยามดี ยังเชื่อดวงดาว ยังเชื่อวันเกิด แต่ว่าบ่เคยเชื่อวันตายเนาะ พระประจำวันเกิดจั่งซี้ เขาก็เอามาขาย ขายดีๆ ยิ่งมีการปั่นกระแสโฆษณาเข้าไป อุ้ย คักๆ จั่งว่าพวกเฮาสิเฮ็ดพระประจำวันตายไว้นี่นะ เนาะ มีไผซื้อให้กูบ่นอ ผู้ใดสิตายวันจันทร์ องค์นี้นะ ไผสิตายวันอังคารก็องค์นี้ สีนั่นสีนี้ เนาะ เห็นบ่ซั่น หยังเขาเอิ้นหยัง ปรางนั่นปรางนี่นะ ปรางแปลว่าท่าเด้อ แปลว่าท่านั่งก็แม่น ท่าสมาธิ ท่ารำพึง ท่าเอี้ยวโตก็มีเด้ซุมื้อนี่ บ้าเอ้ย ปรางประจำวันหยังหนอ ปางเอี้ยวตัว เขาเฮ็ดพระปางเอี้ยวตัว นั่นแหละ เขาสิอ่านมาว่า การทัศนาเมืองพาราณสี หรือมคธแคว้นนี้นี่ จะเป็นครั้งสุดท้ายที่เราตถาคตจะได้แลดู เพิ่นย่างออกมาจากหน้าผา เพิ่นเลยเอี้ยวตัวเบิ่ง อันแหละ เขาเอาตัวนั้นแหละมาเฮ็ด เขาผลิตรุ่นใหม่ขึ้นมา ปางเอี้ยวตัว โอ้ย หาเฮ็ดทั่วทีป นั่นแหละ ยังมีความเห็นว่าสิดลบันดาล ยังมีความเห็นว่าพุทธเจ้าสิดลบันดาล เพิ่นถิ่มมาเบิด ความร่ำความรวย ขุมทรัพย์ทั้งสี่ ถิ่มมา ความเป็นเจ้าฟ้ามหากษัตริย์ ถิ่มเบิดเลย มานอนกลางดิน มาอยู่ตามฮ่มไม้ ภูเขา ถ้ำ เงื้อมผาต่างๆ เพื่อสินำความจริง เห็นบ่ เพิ่นเฮ็ดอิหยังที่ฝืนมนุษย์โลกออกมา เห็นบ่ จั่งซั้นตั๊ว เพราะหยัง อยากให้คนรู้ความจริง เพิ่นปฏิเสธสิ่งศักดิ์สิทธิ์ เพิ่นปฏิเสธพระเจ้า ปฏิเสธเทพเจ้า ปฏิเสธหมู่พรหมทั้งหลายว่าดลบันดาลเนี่ยมัน ปฏิเสธเบิด พญานงพญานาคดลบันดาล มันปฏิเสธทั้งเบิดเลย เพื่อสิให้เข้าถึงความจริงว่าสัตว์โลกเป็นไปตามกรรม กระทำสิ่งใดย่อมได้รับผลของกรรมนั้นสืบไปนี่แหม ตราบใดที่เฮายังบ่วางตัณหาและอุปาทาน เฮาก็เวียนว่ายตายเกิดอยู่กับวัฏฏะแบบนั้นแบบนั้น เปลี่ยนรูปเปลี่ยนร่างไปใหม่ พอสิได้เป็นสัตว์เดรัจฉานก็เป็นไป บางคนก็เป็นหมู เป็นหมา เป็นงัว เป็นควาย เป็นงู เป็นตั๊กแตน เป็นแมงบ้ง เป็นฮี้น เป็นแมงอีด แมงระงำ กบและฮวก ให้คนกินไปล่ะ แล้วจั่งซั้นแล้ว มันมาจั่งซี้แหละ ก็คนพวกนี้แหละ นั่งอยู่มาหมู่นี้แหละ ไผสิไปเป็นปู ผู้ใดโหดเหี้ยมกับปลาเข็ง ระวังดีๆ ถ้าพวกเจ้าบ่จบบ่สิ้นหนา ได้รับเบิดทุกอย่างเลย จั่งซั้นเถอะ ได้เป็นเบิดทุกอย่างที่เจ้าของเฮ็ดมานั่นแหละ แล้วคำว่าการที่ใช้กรรมให้มันเบิด มันบ่เบิดเด้ มีแต่แหกออกเลย จักบ่ล่ะ มีแต่แหกออกเลย จิตเจตนาน่ะเป็นตัวกรรม เฮาก็อย่ามีการคิดนึกในเรื่องอยากได้ดีมีเป็นอิหยังตั๊วบัดนี้ เฮาก็ตัดตัวจิต ตัดตัวเจตนาออกตั๊วบัดนี้ จิตมันก็ฮู้อยู่ แต่ว่าอาการของจิตก็คือความคิดนั่นแหละ มโนนึกภาพไปนั่นแหละ จิตมโนวิญญาณ จิตมันรู้สะสมไปเบิดทุกอย่าง เวทนา สัญญา สังขาร วิญญาณ ก็รวมอยู่ในสัญญาอันนี้แหละ รวมอยู่ในนี่ ในความรู้สึกเฮาเองนั่นแหละ ตราบใดเฮายังมีความรู้สึกว่าอยากได้อยู่ นี่ นั่นแหละ ก็สัญญาก็อยากได้อยู่นั่นแหละ ตัณหาอุปาทานน่ะสัญญานั่นแหละ อยู่จั่งซี้แหละ ฉะนั้นเฮาต้องพยายาม เคล็ดลับมันก็มีแค่ว่า จิตไม่คิดนึกปรุงแต่งแสวงหาในความอยากได้ อยากดี อยากมี อยากเป็น จิตนั่นหมดการปรุงแต่งแล้วเด้นั่นน่ะ จิตนั่นหมดตัณหาแล้วเด้ รู้จักบ่ล่ะ ก็รู้อยู่แต่ว่าเจ้าของอยู่กับความว่างๆ หรือเป็นเอกัคคตาจิต เอกัคคตารมณ์ หรือหยังก็ว่าไป เป็นจิตที่วิโมกข์ วิโมกข์ หมายถึงจิตบ่เข้าไปติด บ่ยึดหยังจักอย่าง บ่มีความอยากได้อยู่ในความรู้สึกแล้ว มันก็จบแล้วเด้ นี่แหม เคล็ดลับมันคือว่าบ่นึกคิดปรุงแต่งนี่แหม วิธีเพิ่นก็สอนบอกเฮาอยู่แล้ว อานาปานสติ ลมหายใจเฮานี่แหม นั่นแหละ มันคือเป็นง่ายๆเด้บัดนี้เนาะ วิธีมันเนาะ แต่ว่าเฮ็ดยากๆเด้ ส่วนมากมันบ่อยากเฮ็ด มันจะเอาเงินซื้อเอาโลด นี่ คนมักง่ายแบบนั้นเด้ ทั้งๆที่มันอยู่นำตัวเฮาเองนั่นแหละ ขึ้นอยู่กับความคิดของเฮา คิดเข้ามาหาลมติบัดนี้ ถ้ามันมักคิดหลาย เอา มึงคิดถึงลมเจ้าของนี่ติ คิดอยู่กับลม คิดไปคิดมา มันก็ปล่อยวางจากวัตถุสิ่งของต่างๆ วางจากรูป จากรส จากกลิ่น จากเสียงเองดอก ถ้าเฮาคิดถึงลมหายใจเฮาอยู่เรื่อยๆ เรื่อยๆ นั่นนะ นั่นแหละ หลายคนดอก ถ้าสินำมาเว้าเรื่องอดีตนิทานต่างๆ ถือมันเป็นคติเฮ็ดให้เฮาย้าน เทวทัตเกิดอยู่กับพระพุทธเจ้าแท้ๆ ก็ลงสู่มหาอเวจี ทำอนันตริยกรรมอย่างหลาย หลายอย่างพร้อม บ่แม่นละอย่างเดียว นั่นแหละ อชาตศัตรูก็น่าเสียดาย บุญกุศลที่สร้างมาแล้ว บ่ใช้ไปในทางดี กินจะมาในกา มื้อนี้เสียดายเขาพวกนี้นะ แล้วพวกเฮาติ แต่ว่า นิพพานบ่ได้สูญหายตายไปกับคนที่ตายไปแล้วดอก แต่ก็นิพพานก็บ่ได้อยู่ที่กับคนที่บ่ทันได้เกิด มันอยู่ในปัจจุบันขณะ อยู่ในลมหายใจเฮานี่แหละ อยู่ในฮูดังนี่แหละ พระอรหันต์ก็อยู่ในฮูดัง นิพพานก็อยู่ในฮูดัง พวกเจ้าอยากเห็น พวกเจ้าอยากได้ พวกเจ้าอยากเป็น พวกเจ้าก็หาอยู่ในฮูดังเจ้าของเอง อย่าไปหาหม่องอื่น แล่นไปหม่องอื่นเพิ่นก็ได้แต่บอก เพิ่นเฮ็ดให้บ่ได้ นี่อยู่ในลมหายใจตัวเองทั้งเบิด นิพพานก็อยู่นี่ อยากว่าล่ะ พระอรหันต์ก็อยู่นี่ อยู่ในฮูดัง นั่นแหล้ว จั่งว่า นิพพานมันบ่ได้สูญสลายเสื่อมไปกับคนที่ตายไปแล้ว พระพุทธเจ้าเฮา ตลอดทั้งหมู่สงฆ์สาวก บ่แม่นว่าเพิ่นเอาไปนำ มันสิอยู่เหมือนเดิม เป็นธรรมชาติปกติเหมือนเดิม แต่ก็บ่ทันได้ แล้วก็บ่กับคนที่บ่ทันได้เกิด คือพระศรีอริยะเมตไตรจั่งซี้ บ่แม่นสร้างไว้สิไปเอาพุ้นเด้ เอาตอนนี้แหละ เป็นตอนนี้ ณ ขณะนี้ที่อยู่ในลมหายใจนั่นแหละ แล้วพระศรีก็บ่ทันได้เกิดอยู่ นี่สิสร้างไปเอาตอนกับพระศรีบ่ มันสิเข้าศรีธัญญาก่อนเนาะ หลายคนที่ทำบุญทำทานนั่นนี่แล้ว อธิษฐานไปหาพระศรี ถ้าชาตินี้บ่ดีสักอย่าง เฮ็ดจั่งใดมันก็บ่มีทางไปได้ แต่ไปเห็นตอนของเป็นไห้เลยซั่นเนาะ แต่ของเป็นไห้ไปเห็นพระศรี จะเฮ็ดจั่งใดซั่น นั่นแหละ เป็นอาภัพบุคคลแล้ว เป็นอาภัพสัตว์แล้ว เกิดเป็นจระเข้ในยุคพระศรี เกิดเป็นงู เป็นนาค เกิดเป็นสิงโต เป็นแรด จั่งซี้ ในยุคพระศรี มันสิเอาหยังไปบรรลุได้เนาะ เกิดเป็นหมาดีบ่ดีไปเห่ากัดเพิ่นก็บ่จัก ซั่นแหล้ว เอาตอนนี้ให้ทุกคนทำปัจจุบันนี้ให้ดีที่สุด ดีส่ำใดก็ดีในฮูดังนั่นแหละ ถ้าฮูดังดีมันก็ดีในฮูดังนั่นแหละ หยังก็ดี จั่งว่าแต่ละคนนั่นน่ะ ให้มั่นใจตัวเอง ให้ศรัทธาตัวเอง กับธรรมะที่เพิ่นแสดงออกไปจ้ะ ผู้ใดบ่มั่นใจผู้แสดงก็อ่านเอาในหนังสือแล้วไปเฮ็ดนำตั๊ว ผู้ใดอยากได้ความรู้หลายก็อ่านเอาในพระไตรปิฎก นั่นคือความรู้จำ ผู้ใดได้ความจริงก็ในฮูดังนั่นแหละ จั่งซั้น นั่นแหละ เอา สมาทาน